本周韩国舆论频频发问：尹锡悦去哪儿了？自去年12月遭弹劾以来，韩国总统尹锡悦就再没有公开露面。而与此同时，韩国政坛可谓是暗流涌动。1月7号，韩国法院批准延长逮捕尹锡悦的期限，然而执行逮捕令却依然并不顺利。这也使这场极限逮捕如同热播韩剧一般，出现了一波三折的剧情大反转。当地时间1月8号，据多家韩国媒体报道称，已经25天没有公开露面的尹锡悦出现在龙山总统官邸内。오늘 낮 12시 50분쯤 대통령 관저 쪽에서 진입로를 따라 남성 6명이 천천히 걸어 내려옵니다. 가운데 패딩 점퍼를 입은 남성이 걸음을 멈추자 다른 사람들도 멈춰섭니다. 가운데에서 무언가를 설명하듯 팔을 양옆으로 펼치는 남성. 바로 윤석열 대통령입니다. 当天晚些时候，经总统官邸相关人员确认，画面中的人就是尹锡悦。而在此之前，尹锡悦已从总统官邸逃跑的传闻甚嚣尘上。韩国在野党共同民主党的多名议员以此施压领导逮捕行动的韩国高级公职者犯罪调查处，要求公调处不惜一切代价逮捕尹锡悦。韩国中央日报评论称，尹锡悦的此番现身虽然只有短暂的7分钟，但却让总统逃亡论不攻自破，同时也意味着尹锡悦已准备好与韩国最大在野党共同民主党展开终局之战。 If he's arrested and tried, this is an unprecedented case in South Korea. So he is the third president to be impeached, but the only president to have been arrested with the crime of insurrection as a sitting president. 尹锡悦目前面临双轨调查，一是有关总统弹劾案的政治调查，这由宪法法院负责；二是有关涉嫌发动内乱和滥用职权的刑事调查，主要由临时设立的共同调查本部负责。该机构由韩国警察厅、公调处和国防部联合组成。据路透社报道，1月9号，也就是尹锡悦现身的第2天，其辩护律师尹甲根表示，尹锡悦将接受宪法法院对国会弹劾他的案件的裁决，即便法院裁定将他免职，他也会接受。而在此之前，韩国执政党国民力量党多次强调，公调处对总统执行逮捕令是极其不公正的越权不当行为，认为公调处通过与法官交易获得了逮捕令。He believes that the CIO, which generally is supposed to prosecute corruption in senior officials, it does not have the legal authority to prosecute him for insurrection. That the parallel investigation being conducted by the Constitutional Court on the impeachment motion that was passed by the National Assembly on December 14th, that is a valid procedure. 2024年12月31号，由在野党任院长的首尔西部地方法院以涉嫌发动内乱和滥用职权为由，对尹锡悦发出逮捕令。然而，检察官出身的尹锡悦很快抓住了这其中的法律漏洞。根据韩国宪法，总统虽被国会弹劾，但尚未得到宪法法院的最终批复，所以尹锡悦只是被停职，但并未被罢免，依然是总统，仍享有宪法赋予的总统豁免权。在这种情况下，地方法院发布逮捕令就可能涉嫌违宪。 공수처 이쪽에서 자꾸 이렇게 얘기를 하는데 문제는 이 사람들이 계속 수사를 할수록 윤 대통령 속으로는 윤 대통령 측엔 좋을 수가 있어요. 왜? 이거 시간 끌 수 있거든요. 그 경찰이 하면은 우리가 얼마든지 응해. 이런 식으로 지연 전략을 또 펼 수가 있거든요. 于是，今年1月3号，韩国总统官邸上演了一场韩剧中才能看到的极限逮捕。据韩国 MBC 新闻台报道，负责此次抓捕行动的韩国公调处的30多名官员带领100多名警察，刚抵达龙山总统官邸正门，便迎面撞上了总统警卫处警员组成的人墙。 오전 8시 2분 서울 한남동 대통령관저 철문이 열렸습니다. 하지만 공조수사본부 수사관들이 바로 관저를 향해 올라갈 수가 없었습니다. 버스 옆 통로를 경호원이 아닌 100여 명의 군인들이 막고 있었기 때문입니다.
그런데 그 모습이 수사관들의 눈에도 이상해 보였습니다. 일반 군복이 아닌 검은색 복장을 입었고 마치 계엄군처럼 신원이 드러나지 않도록 이름표와 부대 마크를 없앤 상태였습니다. 据现场目击者称，双方互不相让，期间发生肢体冲突，场面十分混乱。在僵持了约5个多小时后，当天下午1点半左右，公调处宣布放弃本次逮捕行动。很快，阻挠此番逮捕行动的关键人物，总统警卫处长朴忠俊成为受关注的焦点。朴忠俊服务于国家力量党的前身大国家党，多年来受尹锡悦提拔，被任命为总统贴身护卫，被韩国民日报戏称为守护尹锡悦最后的战士。据韩国今日新闻报道，在2024财年的预算中，尹锡悦拨给总统警卫处的经费为近20年来最高，而发给朴忠俊的年薪则达到了1亿韩元，这在韩国公务员系统中也属于高位。在逮捕行动失利后，共同调查本部以涉嫌妨碍执行特殊公务为由，对朴忠俊立案调查。10号，朴忠俊到案接受调查，并向代总统崔相木提交辞呈。在西南威尔士大学国际政治教授潘光义看来，逮捕行动之所以失败，除了因为总统警卫处在官邸内拼死效忠，官邸外的不少尹锡悦支持者成为了另一道重要防线。When I was on site when the arrest attempt was made, motorcades carrying the officials with a detention warrant approached the impeachment president's residence, and hundreds of his supporters who had been camping out overnight erupted in anger. So there were a lot of conflict and clashes, if you will. 在法院发出逮捕令后的第2天，1月1号，尹锡悦就在总统官邸前向其支持者发布一封公开信，称韩国正面临反国家势力的威胁，呼吁支持者与其并肩奋战到最后一刻。而这得到了在线视频平台 YouTube 上的众多右翼博主的响应。And what was very interesting to me was the very large presence of young Korean men in their 20s, 30s, even some young teenage boys. These young men have been grouped together by several YouTubers, streamers with a lot of subscribers, which was very different from other protests in South Korea that I've seen. 事实上，自2024年12月31号首尔地方法院对尹锡悦签发逮捕令以来，龙山总统官邸就成了韩国民意对立与冲突的最前线。连续数日，数千名尹锡悦的支持者与反对者冒着严寒，在总统官邸周边不肯离去。期间，双方多次发生肢体冲突，警方不得不增派警力将双方阵营隔开。 국민들 그리고 시민들이 이렇게 추운 밤에 새벽까지 길에 나와 있는데 자기 혼자 따뜻한 방에서 수사받지 않고 체포되지 않으려고 방 안에서 버티고 있는 모습이 진짜 인간으로서는 하면 안 되는 짓일 것 같습니다. 공수처의 수사는 불법이고 합법적이질 않아요. 그래서 윤석열 수사도 탄핵도 무효고 헌재에서 확실하게 기각이 될 거고 원대 복귀될 겁니다. 誓言战斗到底的尹锡悦的反抗，进一步加深了韩国的分裂。在美联社看来，逮捕尹锡悦如此一波三折，关键是卡在了韩国宪法法院大法官的任命上。虽然2024年12月14号，尹锡悦已被国会弹劾，然而在韩国宪法法院最终裁定弹劾有效前，尹锡悦仍是名义上的韩国总统。韩国宪法法院应设9名大法官，而在弹劾案被提交待审时，只有6名大法官在位。也就是说，这6名法官必须全部赞成，尹锡悦才会被最终罢免。而在这6名大法官中，2名是保守派，2名是进步派，还有2名是中立派。只要有1人反对，尹锡悦就可能官复原职。如果弹劾案在宪法法院获得通过，尹锡悦将被定罪，韩国将提前举行大选。而如果弹劾案被驳回，
尹锡悦有可能恢复总统职位。在野党希望通过推动宪法法院法官的任命，提高尹锡悦弹劾案通过的成功率，力促赶在李在明案终审前通过，以期尽快举行大选。而执政党则尽可能拖延程序，以拖待变，双方都想打时间差。1月7号，韩国副总理兼企划财政部长崔相木出任代总统。一向善用平衡政策的崔相木一上任就任命了一名保守派大法官和一名进步派大法官，但随后崔相木又行使否决权，叫停了针对尹锡悦夫妇的内乱特检法和金建熙特检法。此举被韩联社解读为既讨好了在野党，也为尹锡悦卷土重来的可能性留了后路。然而，此举再次引发朝野两党的不满。执政党认为代总统无权任命法官，而在野党指责代总统保留了一个法官的任命是在庇护尹锡悦。7号当天，代行总统职权仅3天的崔相木被在野党以涉嫌玩忽职守为由向警方检举。按照韩国的宪法第71条规定，总统、总理均无法履职的时候，按法律规定顺序由其他国务委员依次代行。这条原本是为战时总统出现意外而准备的法规，却在2025年初的政治混乱中派上了用场。韩联社指出，执政党要保住本党总统的执政剩余任期，势必将拖延宪法法官的任命。韩国的代总统职位或将陷入俄罗斯套娃模式。1月7号，韩国法院再度批准针对尹锡悦的逮捕令，以正面攻击为原则，采取突袭和随机应变等手段，才能将尹锡悦成功逮捕。韩国公调处在下一次逮捕中必须拿出一击即中的方案。然而，在首次逮捕行动失败后，眼下的龙山总统官邸已是草木皆兵。官邸入口处不仅加设了铁丝网和栅栏，大门内还停放了多辆大巴车，以阻挡外人强行闯入。一夜间，韩国总统官邸成了一座密不透风的碉堡。Since the doors are blocked and the barricades along with the barbed wire have been set up, it is now necessary to mobilize special forces of the police and people with special skills to breach the obstacles in order to safely control any situation that can happen. If there are around 300 to 400 people inside, we would need about 10 times that number of personnel and various equipment to remove the barricades. And the most important thing is to be prepared for safety issues. Emergency vehicles along with people who can give first aid should be in place. 据此前的公开信息，1月14号，宪法法院将正式开庭审理尹锡悦弹劾案。随着这场极限逮捕的戏剧化发展，韩国的左右之争再次被推到了聚光灯下。西南威尔士大学国际政治学教授潘光义指出，针对尹锡悦弹劾案不仅仅是一次政治斗争，更凸显出了如今韩国政坛严重的极化与对立。当地时间1月8号，韩国国土交通部长官朴祥宇表示，1229空难事故原因尚未确定，而自己将择机辞职，为空难事故承担责任。2024年12月29号，济州航空一架航班号 7C2216 的波音737-800客机在全罗南道务安国际机场紧急降落时失控爆炸，除2名乘务员获救，其余179人全部遇难。事故发生后，遇难者家属称，政府调查进展迟缓，善后工作存在严重失职。오전은 정부 당국과 냉동 차량과 냉동고를 지원하기로 하고 유해가 부패되고 훼손되는 것을 막아주기로 했습니다. 그러나 아직까지도 피해자의 유해가 경락고에 방치되어 있고 약속했던 냉동시설은 아직까지도 설치가 완료되지 않고 있습니다. 그동안 시체는 훼손되고 부패되고 있을 겁니다. 피해자의 마지막 전원일행이 심각하게 훼손되고 있는 부분입니다. 이 부분은 당국에서 약속을 지켜주지 않고 있기 때문에 강력하게 비판하는 바입니다. 韩民族日报指出，
弹劾危机引发政坛持续动荡，处理空难的各机构间缺乏统一指挥和配合，导致了相关工作出现纰漏。Yes, strangely enough, those two events, the Mr. Yoon situation and the disaster, the aviation disaster, they are somewhat loosely linked because the airport where the disaster happened is in an area which has almost 90% backing for the progressives. And many people are saying that the airport should not have been built because there was already another airport only 30 minutes from this one. So the situation is making the political turmoil here in South Korea even worse. 12月29号，空难发生的当晚，共同民主党党首李在明赶到坠机事件发生地全罗南道雾安国际机场，在媒体镜头前深深一跪，慰问遇难者家属。1月7号，共同民主党宣布与国民力量党设立特别委员会，对空难事故展开调查，并为遇难者家属提供支持。这也是自12月29号空难发生以来，两党首次宣布合作。朝鲜日报评论称，为了抓住前所未有的机会，抓住权力，李在明拼尽了全力。在12月3号尹锡悦颁布戒严令的当晚，60岁的李在明经过一路狂奔后，直播翻墙进入国会大厦。据韩媒报道，李在明早年曾因工伤左手6级伤残，2023年绝食24天，一度生命垂危。2024年1月2号又遭遇刺杀，被人刺伤颈内静脉。东亚日报甚至感叹，如此强悍的身体素质令人惊叹。李在明与尹锡悦的斗争已经不再是简单的党派对抗，这场权力斗争早已超越了政策分歧，变成了政治生死战。据韩国民调机构 Realmeter 于6号发布的一项最新民调结果显示，执政的国民力量党支持率较逮捕行动前的民调上升了近4个百分点，至 34.4%， 恢复至12月3号紧急戒严事件之前的水平。与此同时，李在明领导的共同民主党的支持率则从弹劾尹锡悦时的 52.4% 直降超过7个百分点，至 45.2%。The president's party, the ruling party, People's Power Party, PPP, is actually gaining support. Their approval rate, the support rate is actually going up. So it means that President Yoon's his legal team's approach and strategy to involve the public campaign has been working. President Yoon himself has been watching YouTube and actually sending letters to his supporters who are far-right activists. 在美国全国广播公司看来，尹锡悦和李在明的这场你死我亡的鱿鱼游戏，早在3年前就拉开了序幕。2022年3月，当时的韩国最大在野党国民力量党候选人尹锡悦，以不到 0.8% 的微弱优势击败当时的执政党共同民主党候选人李在明，赢得第20届总统选举。然而，在韩联社看来，几乎平分的票数也说明了韩国社会的分裂趋势已十分明显。韩联社称，尹锡悦是韩国第一位没有国会议政经历的总统，从政仅8个多月就坐上了总统宝座。他在韩国检察系统干了20多年，先后将韩国前总统李明博、朴槿惠、三星掌门人李在镕送进了监狱。在对这些备受关注的案件展开调查时，他展现出了无惧权贵势力的刚硬态度，这一点似乎满足了民众对正义和法治的期待。尹锡悦曾以反对滥用权力的勇士形象而闻名，而不是一个重视谈判和妥协的传统领袖。在韩国民日报看来，也许正是尹锡悦拒绝妥协的刚勇之气，才会冲冠一怒执行戒严，选择了这一在外界看来的下之策。如今，曾亲手将2任韩国前总统送进监狱的尹锡悦自然知道，一旦被逮捕，便再难翻身，他必须放手一搏。
because we've already seen what happened in Washington 4 years ago, 2021. We've seen the Capitol riot. Trump is instigating his supporters to get around to support him, and he's re-elected, we have seen. So maybe Yoon's attempt or the strategy is an inspiration from Trump's re-election, and he's just following his suit that he can probably get away. He believes that he can get away with the martial law. 1月6号，美国国务卿布林肯深夜飞抵首尔，开启告别之旅。然而，布林肯的首尔之行却略显蹊跷。按照惯例，美国国务卿访韩，韩国总统理应亲自接洽。然而，此时尹锡悦深陷弹劾漩涡，自身难保，布林肯避嫌之意也溢于言表。他仅与代总统李杰信会面，并与外长赵对列进行了正式会谈。颇有君子不立危墙之下的意味。而对于韩国目前的混乱局面，布林肯说了一番不痛不痒的话。The United States has full confidence in South Korea's institutions, and we reaffirm our unwavering support for the Korean people as they work tirelessly to uphold those institutions. 值得注意的是，布林肯到访韩国之时，一些尹锡悦的支持者打出 "Stop the Steal"， 也就是停止偷窃的标语。这句源于2020年美国总统选举，当时特朗普的支持者用该口号抨击拜登及民主党在选举过程中涉嫌选举欺诈。而如今，尹锡悦的支持者再度喊出这一口号，是在抗议李在明及其共同民主党弹劾尹锡悦，以提前举行大选的计划。Our president is at the forefront of this fight. Just as President Trump stood against a fraudulent election, we will reveal the truth about the fraudulent elections in our country. 路透社不禁发愤，特朗普 2.0 冲击波持续扩散。同样面临牢狱之灾的尹锡悦，是否能够按照特朗普的重返剧本，实现惊天大反转呢？1月10号，美国纽约州高等法院法官就当选总统特朗普封口费案进行判决。早前在此案中34项罪名成立的重罪犯特朗普，鉴于其处于总统权力过渡程序的重要阶段，对其无条件释放，不予任何惩罚。随后，尹锡悦的法律团队援引该裁决称，韩国宪法法院对尹锡悦的弹劾审判根本没有必要作出裁决，因为他应享有与特朗普总统同样的豁免权。2022年，在韩国大选的焦灼时刻，尹锡悦在美国外交事务期刊上发表了题为《韩国必须大胆向前一步》的文章。尹锡悦提出，韩国不应再困于朝鲜半岛，而应尝试成为全球枢纽国家。韩国民族日报直言，尹锡悦当年之所以能胜选，是由于文在寅政府部分经济政策失误，首尔飙升的房价、日益加剧的社会不平等、居高不下的年轻人失业率，导致民众对左翼政府的失望。寄希望于换边站队能给生活带来切实的改变。부동산이나 경제 쪽으로 제일 관심 많이 가는 그냥 향후 5년을 더 잘 이끌어 가실 분으로 선택을 했던 것 같아요. 而如今，韩国政坛左右间的激烈博弈，则进一步损害了韩国经济。1月2号，韩国企划财政部发布2025年经济政策方向报告。预测今年韩国实际 GDP 增长 1.8%， 比上年下降 0.3个百分点。政治波动越长，可能会进一步削弱消费者信心，甚至导致投资和消费进一步减弱。与此同时，有分析认为，2025年尹锡悦所推崇的韩美同盟，恐将迎来特朗普的关税大棒。据美国广播公司报道，美国新一届政府计划对韩汽车和基础金属行业征收 10% 的目标关税，而这些占韩国对美出口的 33%。牛津经济研究院认为，关税将进一步恶化2025年韩国的经济前景。韩国朝野两党及其支持者之间的对立是愈演愈烈，严重影响韩国政治稳定，而持续的政治混乱又将进一步加剧韩国既有的经济和社会问题。
韩国明治大学政治学教授申允泽直言，如今韩国政坛已被笼罩在巨大的不确定性中，信任的重建将是漫长而艰巨的。好，感谢收看本期的新闻周刊，我们下期再见。